오늘 하루도 잘 보내셨는지요? 여기는 강마을입니다. 정월의 노래. 눈에 덮여도 풀들은 싹트고 얼음에 깔려서도 벌레들은 숨쉰다. 바람에 날리면서 아이들은 뛰놀고 진눈깨비에 눈 못 떠도 새들은 지저귄다. 살얼음 속에서도 젊은이들은 사랑하고 손을 잡으면 숨결은 뜨겁다. 눈에 덮여도 먼동은 더우고 바람이 맵찰수록 숨결은 더 뜨겁다. 신경림 시인의 시 정월의 노래였습니다. 정월, 그 차가운 겨울의 한가운데서 의지와 희망을 피워올리고 있는 따뜻한 시입니다. 어떤 추위도 생명의 몸짓과 소리를 막지 못합니다. 어떤 눈보라도 새아침이 오는 것을 막을 순 없지요. 어떤 시련도 우리들 뜨거운 숨결 속에 담겨 있는 열정과 소망을 지워버릴 순 없을 겁니다. 인생, 사람이 살아있다. 사람이 살아간다는 이 말에는 언제 어디서든 새롭게 시작할 수 있다는 의미가 담겨 있다는 생각을 합니다. 더욱이 다시 밝아온 새해라는 시간은 자신 있게 그렇게 할 수 있도록 주어지는 신의 선물일 수도 있을 것 같습니다. 올해는 새로운 희망과 열정과 기쁨으로 가득 채워지는 충만한 한 해가 되기를 기원합니다.